大家好，我係風仔，今次咧就去咗泰國嘅曼谷，去程就搭咗太航啦，回程咧就搭咗擁有中東三寶之稱嘅阿聯酋航空 A380客機。我哋咧開心 share 下呢兩轉大概2個半鐘頭嘅飛行體驗啦。中意呢條片嘅話咧，就記得 comment、like and share 同埋 follow 我嘅 IG 同埋 YouTube channel。記得隔離撳埋鐘仔著先睇啊，有新片咧就唔會錯噶啦。我哋出發。去程我哋搭咗 TG601 由香港去曼谷12點55分起飛嘅航班，空中巴士 A33038 型號嘅客機，個 registration number 咧就係 HS-TEN 機齡17歲。由於班機咧遲咗到香港啊，所以咧我哋都遲咗差唔多2個鐘頭咧先至到曼谷。呢班機有商務艙同埋經濟艙 ，total 有294個座位。經濟艙以242嘅座位排列嘅，今次呢班機咧係完全 full 晒㗎。我坐喺走廊嘅位置啦，前面咧有個輕觸式嘅屏幕咧，望落都幾清楚嘅，仲有一個 USB 嘅充電位同埋耳筒嘅插頭。下面有一張咧一塊過嘅餐台啦，同埋一個杯架嘅，耳朵入邊亦都可以裝下電話都得。座椅下面咧有個腳踏嘅，同埋以我178嘅高度咧，前面仲有一個拳頭嘅位置㗎，都尚算闊落。座椅下面咧有個插座咧，方便旅客使用㗎。耳朵入邊有聽筒、購物指南同埋一張安全指示卡，同埋咧會有個枕頭仔俾你嘅，軟腍腍咁，幾舒服㗎。至於娛樂系統方面咧，主要以泰國同埋外國嘅電影為主啦。系統咧都會即時睇到航班嘅實時資訊嘅，同埋見到呢個 system 咧嘅流暢度都唔錯㗎，唔會棘下棘下咁樣，都幾暢順。今次呢班機咧，我就揀咗雞肉飯啦，有前菜、餐包同埋泰式龍眼糯米飯麵包作為一個甜品嘅。今次咧係 After You 同太航做嘅 crossover 嚟㗎，味道都幾特別。至於咧呢個雞肉飯咧，我就覺得有少少辣同埋重口味咗少少嘅。今次回程咧，我就搭咗擁有中東三寶之稱嘅阿聯酋航空。今次咧就搭咗2點鐘嘅班機返香港啦。今次呢班機嘅機種咧，我都係第一次搭㗎咋。係空中巴士 A380 客機，下層咧就係 Surf Economy 啦，咁上層咧就係 Surf 頭等同埋商務艙嘅旅客嘅。機齡13歲嘅 A380 客機個 registration number 咧就係 A6-EEN， 經濟艙以343嘅座位排列㗎。你見到咧座椅嘅厚度咧都比較厚嘅，前後空間都比較闊落，唔錯唔錯。座椅前面有個輕觸式嘅屏幕、USB 嘅充電位同埋一個耳筒嘅插頭嘅，同埋一個可以伸縮嘅 remote， 入邊有個輕觸式嘅屏幕。右邊有個掛衣嘅鈎仔，而下面咧就有一個可以摺疊式嘅餐台同埋一個杯架。見到腳部空間咧都算非常之闊落㗎，起碼個半拳頭嘅位置。耳朵入邊咧都有安全指示卡、耳筒同埋一個購物指南嘅，亦都有個枕頭仔啦，同埋一張毛氈俾你。至於娛樂系統方面咧，電影嘅種類非常之多，嚟自唔同國家嘅旅客咧都十分之啱睇㗎。同埋機艙外邊有3個實時嘅鏡頭啦，可以咧隨時可以睇到出邊實時嘅環境㗎。
今次個飛機餐咧都算豐富㗎，有頭盤同埋甜品。甜品咧就係椰汁糕，頭盤除咗一個餐包之外咧，都配咗芝士同埋一個牛油可以俾你選擇啦。而主食咧就係一個蜜糖薯仔雞配咗蜜豆，雞肉咧就較為鞋身少少，同埋蜜豆咧就偏腍麻。甜味方面咧都算 OK 㗎。最後咧仲有一包餅乾同埋一個牛奶朱古力作為一個甜品同埋小食嘅，唔錯唔錯。總括而言，今次咧呢兩程機咧座位上嘅間距同埋佢舒適度咧都唔錯嘅，娛樂系統都唔差㗎，可以睇到唔同種類嘅電影可以選擇。至於試食方面咧，如果調味同埋烹調嘅時間咧再執一執咧，咁就好 perfect 啦。中意呢條片嘅話咧，就記得 comment、like and share 同埋 follow 我嘅 IG 同埋 YouTube channel， 記得隔離撳埋鐘仔出先睇啊！有新片咧就唔會錯㗎啦。我哋下集見，拜拜。سيداتي وسادتي، مرحبا بكم في مطار هونغ كونغ، حيث التوقيت المحلي هنا يشير إلى الساعة 6 مساء، ودرجة الحرارة 33 درجة مئوية. درجة إبقاء أحزمة الأمان مربوطة، والتأكد من أن جميع الأجهزة الإلكترونية الشخصية مغلقة أو عداوة الطيران حتى يتم إطفاء إشارة أحزمة المقاعد. قبل المغادرة من أجل سلامتكم، الرجاء توخي الحذر عند فتح خزائن الأمتعة العليا، والتأكد من أخذ متعلقاتكم الشخصية من مقاعدكم. نشكركم لسفركم مع طيران الإمارات، كما نرجو أن تكونوا قد استمتعتم برحلتكم، آملين أن نكون في خدمتكم مرة أخرى في المستقبل. Ladies and gentlemen, welcome to Hong Kong International Airport, where the local time is 5 minutes past 6 in the evening. Please keep your seatbelt fastened and your personal electronic devices turned off or in flight mode until the seatbelt sign has been switched on. Before leaving us today, for your safety, please be cautious and open the overhead locker, and remember to check the seat area for any personal belongings. Thank you for flying Emirates. We hope you enjoyed your flight, and we look forward to seeing you again soon. ท่านผู้โดยสารคะยินดีต้อนรับสู่ท่าอากาศยานนานาชาติฮ่องกงค่ะเวลาท้องถิ่นในขณะนี้คือ 18:06 นาทีเพื่อความปลอดภัยของท่านกรุณานั่งรัดเข็มขัดอยู่กับที่จนกว่าเครื่องบินจะจอดสนิทและยังคงปิดอุปกรณ์อิเล็กทรอนิกส์หรือตั้งค่าอยู่ในโหมดเครื่องบินจนกว่าสัญญาณไฟแจ้งเข็มขัดนิรภัยจะดับลงโปรดใช้ความระมัดระวังในขณะที่ท่านเปิดที่เก็บสัมภาระเหนือศีรษะของท่านเพื่อความปลอดภัยของตัวท่านเองและผู้โดยสารท่านอื่นและกรุณาตรวจสอบสัมภาระสิ่งของท่านก่อนลงจากเครื่องด้วยค่ะสายการบินเอมิเรตส์ขอขอบพระคุณทุกท่านที่ร่วมเดินทางกับเราหวังเป็นอย่างยิ่งว่าจะได้มีโอกาสให้บริการท่านอีกในเที่ยวบินถัดไปสำหรับวันนี้ขอบคุณและสวัสดีค่ะ女士們、先生們，歡迎嚟到香港國際機場，當地時間為下午6:06。請你保持安全帶扣好，直至安全帶指示燈熄滅為止。個人電子設備請保持關閉或切換至飛行模式，直至安全帶指示燈熄滅為止。落機前為咗你安全，請小心打開頭頂行李櫃並仔細檢查你嘅座位範圍，以確保帶齊所有隨身物品。多謝你選擇阿聯酋航空，衷心希望你享受咗一段愉快嘅旅程，並期待不久後能再次與你見面。感謝各位選擇阿聯酋航空，希望喺不久嘅將來能夠再次為你服務。多謝各位，再見。